Hi friends, welcome to my channel. Bonara, name put a chala bonano. Hero Jessi Satta cuttingu in the South Ral Babuki, Satta cuttingu yalaka sodam friends. Ila cloth chessi meter part the friends in the South Ralinchi Pachatral Babu or Palakli the Septano, children friends. Sakala the gra swallow. Put on together, friends. You could put cover friends. And there, we are Saturday, Yakul school, and the day of the sixth match for our friends, Kotavaru, put on together, Yakul school friends, for a walk with Jesse, Ilaga, Yakul school friends. Ilaga, for a Yakulsi, in the Chindigada, Punchum, part of Batmanar, Kongulum, part of Batmanar, with a Saturn the Chindi, Okongulum, part of Batmanar, Okongulum, part of Pinchkundam. Martha Pinskunda. Okay, friends, make tape the Kodasipano, Ilapatcone, Ikada Ilapatcone, Ilapada Sodan friends, friend for a sodan friends. Luja Chessi Ambram Nantaka Sanka, Sanka, Ila Sanka, in the Bagunda, Ilapatcon friends, and consist in the friends, Ila Okinche, Martha could let I will put it on the hand. Yankal for two, half inch, that inch covalamana. Ante itum dinchilka, tumditum the patin dinchu, round by pla. Yankal of chessi, Yankal de la Polskova Lujo, la Polskol in the low chest of the laga. Ipaka, friend was the day, it took pair cost of the year. Yan such chessi, Yedu Padavo, Yed Lujo friends. It down of chessi, run a chess covale, thorough cutting the second meco, down of chessi. Okay, friends. Within for watches, every opportunity of inch extra petcon under the air under Uncle Pinchy Martha and a mass watches every mood inch with Kunona in the sort of friends. Every mood inch, Kurke, Marxist conference. A guard sets up a Marxist and other picket merchants under friends. On all sets up easy as his coach friends. Luge of Jesse, fourth Luge of Jesse, the other fourth Luge of Jesse. 9 inches friends, the other Martha Kavak inch better than Kara, Matmachesi, La Martha Kalipi, Padinchil Mark says conference. It was Sakluza, Mark says Kirkuchin Sotan friends, and then see which end of the Sakavella this column. It a market, serpent friends. So all of it just for Mudinchil Kara, and a sagum, Arnar, Arnarete, E. Evokinchi, Udilesi, Mamma, Kotakul score friends. Arnara, Ikaninches, so all of Jesse. Neck could just see color, but not inch together. Power the Kumud inch. Until either wagon got a color, either mud inch this one of friends, but not inch together color, either wagon. Color low, either wagon. Power the Kuma, mud inch this one. Meta inch in power, down this one of friends. Cross cosm, inch in power, down this one. And then, final put a paw into the lace, inch in a mark pet one, inch in a mark pet one, a paw inch put the paw together, and half inch local friend friends. Is it tight Kadaide? An inch, a half inch local crowds friends. Friend Kadaide, friend Kamalane, back at the back of the friend Kada, half inch local friend. Put a arm pet one at the wisdom of friends. Inch in a rant, a paw inch put the pono, inch in paw. Okay, friends.
స్ట్రైట్ కొట్టేస్తున్నాడు ఫ్రెండ్ చిన్నపిల్లలు కదా, పెద్దవాడికైతే ఇలా నడుము దగ్గర కొంచెం ఒకించి తగ్గుతుంది. చిన్నపిల్లలు కదా లూజ్గానే ఉండాలి, స్కూల్లో యూనిఫామ్ కానీ లూజ్గానే ఉండాలి. ఇలా స్ట్రైట్గా కొట్టేసుకోండి. మొత్తం ఫోర్త్ లూజ్ ఇది, ఫోర్ మడత ఒకించి 22 పడవ, 23 పడవ. ఫోర్త్ లూజ్ వచ్చేసి 9 ఒకించి మడత, 9 ఇంచులు ఫోర్త్ లూజ్. పావు తక్కువ 3 ఇంచులకి పెట్టుకున్నాం కదా ఇక్కడ ఆన్సర్. దీన్ని ఇలా తలకు కొట్టేసుకుని ఈ రౌండ్ షేప్, ఈ రౌండ్ స్కేల్ ఉంటే ఇలా రౌండ్ చేసుకోండి. ఇలా ఎక్కువ రౌండ్ వద్దు ఫ్రెండ్స్, ఇది ఎగ్ ఆకారంలో లైట్గా తేలి ఇలా పైన రౌండ్. ఇది లేకపోయినా కూడా మనం ఇలా ఎగ్ ఆకారంలో రౌండ్ షేప్ చేసుకోండి ఫ్రెండ్స్. ఈ నాట్ కాడి నుంచి ఈ నాట్ వరకు ఇలా రౌండ్ చేసుకోండి ఫ్రెండ్స్. ఈ స్కేల్ లేకపోయినా మామూలుగా క్రాచ్ చేసుకోవచ్చు. సోలర్ వచ్చేసి 13 కదా, 13 సగం 6.5 అయితే ఈ 6.5 కడికి బటన్స్ పట్టి ఉంది కదా, బటన్స్ పట్టి ఒకటి మొత్తం 1.5 వస్తుంది. బటన్ పట్టి కాకుండా 6.5 సోలరు ఇలా వచ్చేసి ఇది ఇలా 1.5 కింద తీసుకున్నాం కదా, అంటే 1.5 ఇంచు కుట్లకి, 1.5 క్రాస్కి, 1.5కే గీత కొట్టుకున్నాం కదా అక్కడికే, ఇక్కడి నుంచి ఇక్కడికే ఇలా క్రాస్ క్రాస్ ఫ్రెండ్స్, ఇలా క్రాస్. ఇప్పుడు వచ్చేసి కొద్దిగా ఇక్కడికి స్ట్రైట్ 1/2 ఇంచ్ లోపలికి రండి ఫ్రెండ్స్. ఎదర్ పార్ట్ కదా, 1/2 ఇంచ్ అంటే లోతు తీయవలసిన అవసరం ఉండదు దీనికి సర్కే. 1/2 ఇంచ్ లోపలికి వస్తే ముడతలు గట్ట లేకుండా నీట్గా ఉంటుంది ఫ్రెండ్స్. ఇలా 1/2 ఇంచ్ ఇక్కడికి వచ్చింది, 1/2 ఇంచ్ లోపలికి రండి. ఇలా ఇలాగ మామూలుగా కూడా రౌండ్ చేసుకోవచ్చు ఫ్రెండ్స్. మామూలుగా మీరు బ్లౌజ్కి గట్టా చేసుకుంటారు కదా, కొద్దిగా ఫ్రంట్ పార్ట్ కదా కొద్దిగా ఇలా ఇక్కడ షార్ట్ అవ్వకుండా సగం ఇంచి కొద్దిగా ఇలా రండి ఫ్రెండ్స్. ఇలా కొద్దిగా ఇంత ఫ్రెండ్స్, కొద్దిగా ఫ్రెండ్స్ మళ్ళీ ఒకసారి చెప్తాను ఫ్రెండ్స్, అంటే కొత్త వారు కూడా ఇంట్లో పిల్లల బట్టలు కుట్టుకోవాలనే ఉద్దేశంతో ఇంత వివరంగా చెప్తున్నాను ఫ్రెండ్స్. మీకు ఒక అంగుళం బటన్ పట్టికి వదిలేసుకుని ఇలా స్ట్రైట్గా గీత కొట్టుకోండి ఫ్రెండ్స్. ఇలా పావు తక్కువ కాలర్లో 5/5, అంటే కాలర్లో 5/5 అంటే 14 ఇంచులు కాలర్ కదా, పావు తక్కువ 3 ఇంచులు ఒకటి అటు ఇటు ఉన్నా పర్వాలేదు, పావు తక్కువ 3 ఇంచులు నెక్ వెడల్పు పెట్టుకోండి ఫ్రెండ్స్. కిందకు వచ్చేసి 1/2 ఇంచు కుట్లు పోతే కనుక 1/2 ఇంచు డౌన్కి, అంటే మొత్తం 1.5 ఇలాగ 1.5 ఒక స్ట్రైట్ గీత కొట్టండి ఫ్రెండ్స్. ఇలా స్ట్రైట్గా గీత కొట్టేసుకోండి, స్ట్రైట్ గీత 1.5 అంటే 1/2 రావాలి మనకి రాసు. ఈ పైన కుట్లకి 1/2 ఇంచు కోత కదా, 1.5 డౌన్కి గీత కొట్టండి. 7 ఇంచులు దీనికి కూడా ఇలా గీత కొట్టేస్తున్నాను. ఎందుకంటే ఇక్కడి నుంచి 7 ఇంచులు అంటే ఇక్కడి నుంచి అయితే గీత కొట్టిన కాడి నుంచి 1/2 కిందకి దించాయి కదా, దించిన కాడి నుంచి అయితే 5.5 గీత కొట్టుకోండి. పైనుంచి అయితే 1/2 ఒక గీత, 7 ఇంచులకి ఒక గీత కొట్టుకోండి ఫ్రెండ్స్. క్లియర్గా చూడండి, 1/2 1/2 అంటే 1/2 ఇంచు కుట్లు పోదు కదా, 1/2 ఒక గీత కొట్టుకోండి. ఇలా స్ట్రైట్ మళ్ళీ 7 ఇంచులకి ఒక గీత కొట్టుకోండి. ఇది సంక డౌన్, ఇది 1.5 పెట్టాం కదా, ఇది క్రాస్, సోలర్ క్రాస్ కోసం 1.5కే గీత కొట్టాము. ఇలాగ క్రాస్ తీసుకోసేసుకోండి, లేదంటే రౌండ్ ప్లేట్ ఏదన్నా పెట్టుకుని మీరు ఆన్సర్ ఇప్పుడు నాట్లు పెడుతున్నాం కదా, నాట్లకి ఇలాగ ఇలా పెట్టి రౌండ్ ఏదన్నా సరే పెట్టి ఇలా రౌండ్ చేసుకోవచ్చు ఫ్రెండ్స్. మీరు స్కేల్ ఉంటే ఇలా స్కేల్తో రౌండ్ చేసుకోండి ఇలాగా, లేదంటే ప్లేట్ ఏదన్నా పెట్టి రౌండ్ చేసుకోండి ఫ్రెండ్స్. సరే కట్ చేసుకో. ఇప్పుడు వచ్చేసేది ఇలా వేసుకోండి, ఇలా అంటే మనకి
కలుపుకుండేది మనం ఇప్పుడు వరకు విడిగా ఉన్నది మనం ఎక్కేసుకున్నాం కదా, ఇప్పుడు కలుపుకున్నదే మనం ఎక్కేసుకోండి. విడిగా ఉన్నదే ఆపోజిట్లో వేయండి. ఇలా వేసేసి ఇక్కడ ఒక ఆన్సర్ పెట్టుకోండి ఫ్రెండ్స్. కింద ఈ ఫ్రంట్ పార్ట్ వేసాం కదా, ఫ్రంట్ పార్ట్కి ఇక్కడ ఆన్సర్ పెట్టుకోండి ఫ్రెండ్స్. ఆన్సర్ పెట్టుకుని రెండున్నర తగ్గించేయండి. ఇక్కడికి వచ్చింది కదా ఫ్రంట్ పార్ట్, ఫ్రంట్ పార్ట్ ఇక్కడికి వచ్చింది. దీని నుంచి రెండున్నర తగ్గించండి. అదొక ఫ్రంట్ పార్ట్ వచ్చేసి ఇక్కడికి వచ్చింది. బ్యాక్ పార్ట్కి ఫ్రంట్ పార్ట్ మీద రెండున్నర ఇంచులు ఇలా తగ్గించుకోండి. రెండున్నర ఇలా తగ్గించుకోండి. ఫ్రంట్ పార్ట్ మీద బ్యాక్ పార్ట్ రెండున్నర తగ్గించుకోండి ఫ్రెండ్స్. ఇలా రెండున్నర తగ్గించేసుకోండి ఫ్రెండ్స్. కింద కట్ చేసుకోండి, క్లియర్గా ఉంటుంది. రెండున్నర తగ్గించి కట్ చేసుకోండి. రెండున్నర తగ్గించాం కదా, రెండున్నర ఎంత తగ్గించామంటే సాల్ రాస్తాం కదా దాని గురించి. రెండున్నర తగ్గించాము, 5 ఇంచులు సాల్ రాస్తాం కదా. ఫ్రంట్ పార్ట్కి 1 ఇంచు వస్తుంది, బ్యాక్ పార్ట్కి మిగిలిన ఉంటుంది సాల్. అందుకని వచ్చేసి 13 ఇంచులు కదా, 6.5 కుట్లకి 1/2 ఇంచు, 6.5 కుట్లకి 1/2 ఇంచు ఉంచుకొని ఇలా ఇది లోపల రావద్దు ఫ్రెండ్స్. స్ట్రైట్గా ఈ అదర్ పార్ట్ పై లోపలికి ఇదే స్ట్రైట్గా బయట పోయి సంక్రమణ తీసుకుంటాం. అనుభవం తీసుకుంటా స్ట్రైట్గా తీసుకుంటాం ఫ్రెండ్స్. ఇది లోపలికి వెళ్ళొద్దు, ఫ్రంట్ పార్ట్ కొంచెం 1/2 ఇంచు లోపలికి వెళ్ళండి. ఇది 1/3 ఇంచు తగ్గించండి. పొడవ వచ్చేసి 2 ఇంచులు తగ్గించండి. 21 వచ్చింది ఫ్రెండ్స్. బ్యాక్ పార్ట్ 21, ఫ్రంట్ పార్ట్ వచ్చేసి 23. అంటే ఫ్రంట్ పార్ట్ మీద బ్యాక్ పార్ట్ 2 ఇంచులు తగ్గించండి ఫ్రెండ్స్. ఎందుకంటే సోలరు వస్తుంది కదా, ఇది 2 ఇంచులు ఇలా 2 ఇంచులు తగ్గితే ఇలా 2 ఇంచులు ఇదిగో ఇలా 2 ఇంచులు తగ్గించి పెట్టుకుంటే ఇప్పుడు సోల్డర్ వచ్చేసి 5 వేస్తాం కదా వెడల్పు, 5 ఇంచులు వేస్తాం ఫ్రెండ్స్. వచ్చేసి 13 ఇంచులు ఫ్రెండ్స్. హైట్ వచ్చేసి 5 ఇంచులు. ఇది ఇలా చూడండి ఫ్రెండ్స్, డబుల్ ఫోల్డ్స్ వేయండి. సెంటర్కే 1.5కే హైట్ పెట్టుకోండి. హైట్లో నుంచి 1.5 ఆన్సర్ పెట్టుకోండి ఫ్రెండ్స్. ఈ లూజ్లో నుంచి 2.5కి ఆన్సర్ పెట్టుకోండి ఫ్రెండ్స్. ఇలా లూజ్లోకి వచ్చేసి 2.5, హైట్లోకి వచ్చేసి 1.5. ఇలా ఇక్కడ వచ్చేసి 1/4 ఇంచులు ఉంది ఫ్రెండ్స్. ఇక్కడ కూడా 1/4 ఇంచులకి ఆన్సర్ పెట్టుకోండి. స్ట్రైట్గా ఒక లైన్ తీసుకోండి. ఇక్కడ వచ్చి ఇలా క్రాస్గా తీసుకోండి ఫ్రెండ్స్. ఇలా క్రాస్గా తీసుకొని ఇక్కడ కూడా సమానంగా ఉండాలి. 1/4 ఇంచులు ఇక్కడ 1/4 ఇంచులు ఇక్కడ 1/4 ఇంచులు ఇలా స్ట్రైట్. ఇక్కడ నెక్ వచ్చేసి సర్టగా తీసుకున్నాం కదా, ఇలా ఎగ్ ఆకారంలో అంటే కోడిగుడ్డ ఆకారంలో వచ్చే లోతుగా
ఇదిగోండి ఫ్రెండ్స్ చచ్చిపోయిన అంతా కొలుసుకొని ఇలా ఫ్రెండ్ ఫోర్ తీసుకొని ఇలా కూడా కట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఎదర కొలతలు కొలిసాం కదా అదిగో ఇలాగే ఇంకా ఈజీ. మీకు కొలత గుర్తు పెట్టుకోకపోయినా చాలా ఈజీగా ఇలా కట్ చేసుకోవచ్చు. ఎదర ఫోర్ట్ ఇలా వేసుకొని ఇలా ఎదర ఫోర్ట్ ఇదిగో ఫ్రెండ్స్ అంతే. షోల్డర్ డబుల్ షోల్డర్ తీసుకోండి ఇలా డబుల్ ఫ్రెండ్స్. సర్ట్ కటింగ్ అయితే పూర్తయింది. ఈ ఎడ్జ్లు ఎందుకు కట్ చేయలేదంటే ఇలా లోపలికి బటన్స్ పట్టి కేసేస్తాను కదా అందుకని కట్ చేయలేదు ఫ్రెండ్స్. ఇలా ఇలా అయిపోతాయి కదా లోపలికి అయిపోతాయి అనేసి కట్ చేయలేదు ఫ్రెండ్స్. కలర్ కటింగు హ్యాండ్స్ కటింగు పెట్టలేదు ఫ్రెండ్స్. లెంత్ ఎక్కువైపోతుంది వీడియో కటింగు స్టిచ్చింగు కదా అనేసి పెట్టలేదు. ఇది వరకే కాలర్ కటింగ్ చాలా క్లియర్గా మన వీడియోలో ఉంది, ఒకసారి చెక్ చేయండి. ఒకవేళ కావాలంటే మళ్ళీ పెడతాను. స్టిచ్చింగు కటింగు ఒకే వీడియోలో మూలనే లెంత్ ఎక్కువైపోతుంది అనేసి ఆ రెండు కటింగ్ పెట్టలేదు. ఇప్పుడు కాలర్ స్టిచ్చింగు క్లియర్గా అర్థమయ్యేలాగా ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ వీడియోలోకి స్టిచ్చింగ్ వీడియోలోకి వెళ్ళిపోదాం. ఇలా ఫోల్డ్ చేసేయండి ఫ్రెండ్స్. ఒక పాదం అంతా ఉంచండి సరిపోతే ఇలా బక్రం మీద వేసి బక్రం మీద కుట్టేసేసి ఇలా కుట్టేసేసిన తర్వాత వేరే ముక్క తీయండి. ఇలాగా వేరే తీసుకుని ఇలా ఇది ఉంది కదా కాలర్ ఇలా వేయండి బక్రం పైకుండి. ఇలాగా ఇలా వేయండి ఫ్రెండ్స్. ఇలా వేసి అడుగుని ఇది ఫ్రెండ్స్ అడుగుని పైన బకరం ఇది సారీ క్లాత్ వేసేయండి. పైన బకరం వేయండి ఇలాగా ఇలా కింద కుట్టు ఒకదానికి యాడ్ చేసి అంటించిన దానికే ఇలా కింద కుట్టేసేసుకోండి. ఇలా కుట్టేసేసుకున్న తర్వాత ఇప్పుడు ఇలాగ పెట్టుకుని అడుగుని క్లాత్ పెట్టుకుని ఇక్కడి నుంచి వచ్చేసి బకరం మీద కుట్టు పడకుండా ఫ్రెండ్స్. బకరం పక్క నుంచి ఒక సూది ఎలుపు పెట్టి బకరం పక్క నుంచి వేయండి ఫ్రెండ్స్. బకరం మీద కుట్టు పడకుండా క్లాత్ మీద ఒక సూది అంత ఎలుపు ఒక కుట్టు అంత ఎలుపు వదిలి క్లాత్ మీద కుట్టుకోండి. ఇలా దారం తీసుకోండి మూల కోసం ఫ్రెండ్స్. మూల బాగా తిరుగుతుంది మీకు సీవెట్ ఎలా తిరుగుతుందో మీకు క్లియర్గా చెప్తున్నాను ఫ్రెండ్స్. బకరం వేసేసి కాలర్ కుట్టేసుకుంటే కాలరే సర్ట్లో కష్టం ఎక్కువ కష్టం. ఇలా చివరికంట కుట్టుకున్న తర్వాత ఇలా రెండు పేటలని దారం పెట్టుకోండి ఫ్రెండ్స్. ఇలా రెండు కాలర్లో ఇలా మయ నుంచి ఇలా పెట్టండి. ఒక కుట్టు పైకి వేయండి ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి ఇలా సూది పట్టుకుంది కదా ఇది ఇలా లోపలికి ఇలా లోపలికి పెట్టండి ఫ్రెండ్స్. ఇలా లోపలికి పెట్టేసుకుని రెండిట్లు మయానికి ఇలా ఇలా ఇది కనిపిస్తుంది ఫ్రెండ్స్. వార్ నుంచి కొద్దిగా గ్యాప్ తిరగబడడానికి బాగా తిరగబడుతుంది. చివరి దాకా బకరం చివరి వరకు కుట్టేసుకోండి. ఇలా కొంచెం దారం కట్ చేసుకోండి. దారం కట్ చేసుకోండి ఇలా దీని రెండిట్ల మయానికి ఇలాగా కనిపిస్తుంది ఫ్రెండ్స్. ఇలా పెట్టండి రెండిట్ల మయానికి పెట్టి ఒక కుట్టు అంటే బకరం అవతలకు కుట్టు వస్తుంది కదా కుట్టు ఇలా కుట్టాం కదా ఇలా సూది పట్టుకుంటుంది. ఇలా సూది పట్టుకుంటే ఇలా ఇప్పుడు దీన్ని ఇలాగ ఇలా లోపలికి పెట్టండి. లోపలికి పెట్టేసి ఇలా కుట్టేసి అసలు బక్రం మీద కుట్టుపడినాకండి ఫ్రెండ్స్. బక్రం మీద కుట్టుపడితే మీకు నీట్గా తిరగదు తిరిగేటప్పుడు నీట్గా రాదు. అందుకే బక్రం వారి నుంచి ఇదిగో ఫ్రెండ్స్ మీకు కనిపిస్తుందా ఇది బక్రం పక్క నుంచి కుట్టేసుకుంటుంది.
ఇలాగ కొట్టేసుకున్న తర్వాత ఇలా కాటు పెట్టుకుంటా. ఇలాగ కాటు పెట్టుకోండి ఫ్రెండ్స్. ఎక్స్ట్రా ఉన్న కట్ చేసేసుకుని మొత్తం అంతా ఎక్స్ట్రా క్లాత్ కట్ చేసేసుకుని ఇలా ఘాటు పెట్టేసుకోండి ఫ్రెండ్స్. మొత్తం అంతా ఇలా ఘాటు పెట్టేసుకోండి. ఇలాగ ఘాటు పెట్టేసుకుని ఇలా తడియండి. ఇలా దారం పెట్టుకున్నాం కదా మనం, ఒక కుట్టు వేసుకున్నాం కదా దారం, రెండు పెట్టలు పెట్టుకుని ఇంకో ఫ్రెండ్స్ ఇలా వచ్చేస్తుంది. ఈ దారం పెట్టుకోవడం అందుకే ఇటు పక్క కూడా చూడండి. అంతే ఫ్రెండ్స్, ఇప్పుడు పైన కుట్టేసేస్తాను. ఇదిగో ఫ్రెండ్స్, ఇలాగ ఈ దారం పెట్టుకోవడం వల్ల ఇలా సుత్తలో మనం దేంతోనూ బ్రష్ అయ్యక్కర్లేకుండా ఇలా వచ్చేస్తుంది. కాలర్ వచ్చేస్తుంది చూడండి ఫ్రెండ్స్. వచ్చేసి ఇప్పుడు ఈ దారం ఇలాగ తీసేసుకోండి. తెంపకండి దారం, కుట్టిపోతుంది. ఇదిగో ఇలా ఒకటి పట్టుకుంటే ఇలా వచ్చేస్తుంది. డబుల్ వేసుకున్నాం కదా, ఇలా వేసుకున్నదే ఇలాగ ఈ డబుల్ పట్టు ఇలాగ ఇలా తీసి ఇప్పుడు కుట్టేసేసుకోండి ఫ్రెండ్స్. పాదం వెడల్పు నుంచి కుట్టేసేసుకోండి. ఇలాగ కుట్టేసేసుకున్న తర్వాత ఉంచండి. కలర్ అందంగా రెడీ అయిపోయింది కదా. ఇది షర్ట్కి ఎలా వేసుకోవాలో చూపిస్తాను. ఇది ఇలాగ కలర్ ఇలా తయారు చేసుకున్నాం కదా, ఈ పక్కన ఊపుతున్నాం, ఈ పక్కన ఇలాగ కుట్టేసేసుకున్నాము కలర్ తయారు చేసుకుని. ఇప్పుడు ముందు ఫస్ట్ కుట్టేసుకున్నాం కదా, ఇది ఇలా ఉంచేసి ఇలాగ ఇది ఇలాగ ఇలా సగానికి మీరు ఆన్సర్ పెట్టుకోండి. ఆన్సర్ పెట్టుకోండి సర్ట్ కూడా సగానికి. సర్ట్ కూడా సగానికి ఆన్సర్ పెట్టుకోండి. మనం చేసుకునేటప్పుడు ఈజీగా ఉండడం కోసం పెట్టుకున్న తర్వాత ఇది ఇలాగ కుట్లేంది దీని మీద పెట్టుకోండి ఫ్రెండ్స్. ఇలాగ సర్ట్ మీద పెట్టుకుని ఇలా చూసుకోండి, ఒకసారి కొలుసుకొని ఇలా చూసుకోండి. సరిపోయింది కదా, సరిపోయింది. ఇలా ఇలా సరిపోయింది. ఇలాగ ఇలా పెట్టుకుని ఇలా పట్టుకుని ఇలాగ ఇలా కుట్టేసేసుకోండి ఫ్రెండ్స్. ఇలాగ ఇలా సగానికి సరిపోయింది ఆన్సర్ పెట్టుకున్నది సరిపోయి. అది ఇది కూడా ఇలా వేసేసుకున్న తర్వాత ఇలా ఇక్కడ చివరి మాత్రం ఇలాగ హోల్డ్ ఇలా చేయండి. ఇలా చేసి ఇక్కడ బాటిల్ పెట్టుకోండి. అంటే షోల్డర్ క్లాత్ తక్కువ వచ్చింది ఫ్రెండ్స్, అందుకు వేరే కలర్ క్లాత్ లోపల షోల్డర్ వేరే క్లాత్ వేసాను. ఇలా బాటిల్ పెట్టేసుకోండి. ఇలాగ ఘాట్లు చుట్టూరు ఘాట్లు పెట్టేసుకోండి ఫ్రెండ్స్. మనం కుట్టు మీదకే పడకుండా మొత్తం రౌండ్ అంతా ఘాట్లు పెట్టేసుకోండి. నెక్ అంతా ఘాట్లు పెట్టేసుకున్న తర్వాత ఇలా దీని మీద ఇక్కడ ఇలా సొమ్మ సరిపోయే బటన్స్ పట్టి ఇక్కడ ఇలా సొమ్మ సరిపోయేలా చూసుకుని ఇలా ఇలాగ కుట్టేసుకోండి ఫ్రెండ్స్. ఇలా మొత్తం కొచ్చి ఇలా లోపల పెట్టుకుంటూ ఇలా పెట్టుకుంటూ కుట్టు కడకేసేసుకోండి ఫ్రెండ్స్. మనం కుట్టుకున్న కాళ్ళ రంగు ఇలా వచ్చేసింది ఫ్రెండ్స్. ఇస్త్రీ చేసుకుంటే ఇంకా బాగుంటుంది, నీట్గా వచ్చేసింది కదా. సరే ఫ్రెండ్స్, ఈ వీడియో కానీ మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. మరో వీడియోతో కలుద్దాం. బాయ్.